సిద్ధపడుతున్నాం తండ్రి. నాకెంత పరిశుద్ధాత్మ దేవుని సహాయాన్ని ప్రజ్ఞను ప్రసాదించండి. యేసు నామమున ప్రార్థన చేసి బ్రతిమలాడి వేడుకొని చున్నాము తండ్రి, ఆమేన్. ప్రభునందు ప్రేమైన దేవుని పిల్లలకు నా యొక్క హృదయపూర్వక వందనాలు ప్రియులారా. ఈ మధ్యాహ్న కాల సమయంలో దేవుడు మనందరిని ప్రేమించి మరొక్కసారి తన విలువైన మహత్తు కలిగిన శ్రేష్టమైన మాటలను వినిపించడానికి నిజంగా నాకెంతో ఆయుష్ను ఆరోగ్యాన్ని ఇచ్చారు ఆయన. కనుక నాకు ఇచ్చిన సమయాన్ని 10 నిమిషాలు పావుగంట అన్నారండి. పరిచయమే నాకు చాలదు. నాతో ఉన్న పిల్లలకు తెలుస్తుంది, పరిచయమే రాదు. పరిచయాలే మాకు అర్ధగంట 30 గంట టైం పట్టేస్తుంది. సరే, దేవునికి స్తోత్రం, చాలా సంతోషం. అయితే ప్రియులారా, సమాజంలో స్కూల్ మీద ఒక టైటిల్ రాస్తారు. ఏంటండి అంటే, నేటి బాలలే రేపటి పౌరులు. సూపర్. అదే పాయింట్ను మనం బైబిల్లోనికి వెళ్ళి ఆలోచిస్తే ప్రియులారా, ఒక సేవకుడిగా, దేవుని కుమారుడిగా ఒక మాట ఏంటండి అంటే, నేటి బాలులే రేపటి బాణాల. నేటి బాలులే రేపటి బాణాల. అది ఏంటి, నా ఆలోచన కాదు, ఆల్రెడీ పరిశుద్ధ గ్రంథములో ఇక్కడున్న మీ అందరికి కూడా బాగా సుపరిచితమైన వాక్యమే. కనుక నేటి బాలలే రేపటి పౌరులు లాంటి. ఎస్, నిజంగా బాలలు రేపొద్దున్న పౌరులుగా మారాలి అంటే వారికి ఎంతో శిక్షణ అవసరం. శిక్షణ ఇచ్చే గురువులకు కూడా జ్ఞానం చాలా అవసరం. నిజంగా నేటి బాలలే రేపటి పౌరులుగా మారాలి అంటే ఏంటి, నిజం చెప్తున్నాను సీరియస్గా, గురువుల చేతుల్లోనే ఉంది పాయింట్. గురువుల చేతుల్లోనే ఉంది జ్ఞానం. గురువులు చక్కగా వారికి తీర్చిదిద్ది శిక్షణ ఇచ్చి, వారు తప్పు చేస్తున్నప్పుడు ఖండించి, గద్దించి, బెత్తం పట్టుకున్నప్పుడు చక్కగా సబ్జెక్టులని, పుస్తకాలు, భౌతిక సంబంధమైన జ్ఞానం కలిగిన వాక్కులను వారికి నేర్పిస్తున్నప్పుడు, వారు పెద్దవారైన తర్వాత ప్రియులారు నిజంగా చక్కగా వారు చదువుతారు. టీచర్స్ని, మాస్టర్స్ని, మేడమ్స్ని, ప్రిన్సిపాల్స్ని, వీళ్ళందరినీ కూడా గౌరవిస్తారు. చక్కగా చిన్నప్పటి నుండి స్కూల్లో జాయిన్ చేసినప్పటి నుండి వారికి వయసు వచ్చినంత వరకు కూడా చక్కగా చదువుతున్నప్పుడు రానున్న కాలంలో కంపల్సరిగా నేటి బాలలే రేపటి పౌరులుగా మారే అవకాశం ఉంది. అలా మారే అవకాశం మార్చే అవకాశం ఎవరి చేతులు ఉంది అని ఆలోచిస్తే ప్రియులారా, అక్కడ మరి భౌతిక సంబంధమైన జ్ఞానపు మాటలను చెప్పే టీచర్స్ చేతుల్లోనే ఉంది. అలాగే ఈరోజు మరి దావీదు గారు రాసిన కీర్తనలు ఉన్న వాక్య ప్రకారం ప్రియులారా, నేటి బాలలే రేపటి బాణాల. అంటే యవ్వన కాలమందు పుట్టిన కుమారులు బలవంతుని చేతిలో బాణము లాంటి వారని భక్తుడు రాయించాడు. అయితే ఇప్పుడు ఆ యవ్వన కాలమందు పుట్టిన కుమారులు వారు వయసు వచ్చిన తర్వాత రానున్న కాలములో నిజంగా వారు బాణములాగా పదును కలిగిన భక్తులుగా మారాలి అంటే, పదును కలిగిన దేవునికి పిల్లలుగా మారాలి అంటే, పదును కలిగిన సాతానుగాడికి విరోధులుగా, శత్రువులుగా, బాణాలుగా, కొడవళ్ళుగా, గొడ్డలుగా వాళ్ళు మారాలి అంటే ఎవరి చేతిలోనో తెలుసా? దైవ జ్ఞానాన్ని బోధించే సేవకుల చేతుల్లో ఉంది. మనం అనుకున్నట్టుగా ప్రిన్సిపాల్స్ చేతుల్లో కూడా ఉంది. ప్రిన్సిపాల్స్ సరిగ్గా వాక్యం చెప్పకపోతే, సేవకులే సరిగ్గా వాక్యం చెప్పకపోతే, క్రైస్తవ యవ్వనస్తులు సరిగ్గా ఆత్మీయతలు ఎదగకపోతే, ఆత్మీయతలు పెరగకపోతే నిజంగా వారి ఆత్మీయ ఎదుగుదల దెబ్బతింటుంది. ఆ ఆత్మీయ ఎదుగుదల బలపడాలి అంటే నిజంగా సేవకులైన వారు ఆ బాధ్యతను చేపట్టాలి. కొంతమంది ప్రిన్సిపల్స్ ఉన్నారు, కొంతమంది సేవకులు ఉన్నారు. నిజంగా ఖచ్చితమైన వాక్కులను చెప్తున్నప్పుడు కొంతమంది వాక్కులను వింటున్నారు, పెడచెవిన పెడుతున్నారు, పాపులుగా మారిపోతున్నారు ఈరోజు. ఎస్, అయితే ఇప్పుడు మరి నేటి బాలలే రేపటి బాణాలుగా తయారవ్వాలంటే పునాది ఎక్కడంటే బాల్యం. బాల్యం మనకి ఎన్నో దశలు పరలోకమందున తండ్రి మనకి ఇచ్చాడు. ప్రారంభ దశ ఏంటంటే తల్లి గర్భములో పిండపు దశ, క్షమించండి, గడ్డపు గడ్డ
పిండపు దశ, రెండవది బాల్యపు దశ, మూడవది ప్రియులారా ఆ బాలుడు ఎదుగుతున్నప్పుడు యవ్వనపు దశ, ఆ యవ్వనం నుండి ఇంకా ఎదుగుతున్నప్పుడు నడిప్రాయపు దశ, నడిప్రాయం నుండి ఇంకా ఎదుగుతున్నప్పుడు వృద్ధాప్యపు దశ. ఇలా ఎన్నో దశలు దేవుడు మనకిచ్చాడు. అయితే ఏ దశ బాగుండాలో తెలుసా? ఒక బాలుడు, ఒక చిన్న పిల్లడు, ఒక పసికందు దేవుని చేతిలో బాణముగా తయారవ్వాలి అంటే, పొదులు కలిగిన అంబుగా తయారవ్వాలంటే ప్రియులారా మెయిన్ పునాది ఎక్కడ అని ఆలోచిస్తే బాల్యమే. బాల్యమే. బాలుడు, ఆ బాలుడు నడవలసిన త్రోవ కంపల్సరిగా ప్రాముఖ్యంగా తల్లిదండ్రులైన వారు నేర్పించాలి, ప్లస్ దేవుని సేవకులుగా ఉన్నవారు నేర్పించాలి. అలా నేర్పిస్తున్నప్పుడు వారు ఆత్మీయతలోను జ్ఞానములోను భక్తిలోను చక్కగా ఎదుగుతారు. మానవ కంటికి అదృశ్య శక్తిగా ఉంటున్న ఎన్నో కుటుంబాలను పతనము చేస్తూ ఎందరో సేవ జీవితాన్ని నాశనం చేస్తున్న సేవకుల కుటుంబాలని, నశించిపోతున్న మనుషులు నరకానికి పంపిస్తున్న ఒక భయంకరమైన మన విరోధి, మన శత్రువు అపవాది గుండెల్లో బాణముగా తయారవ్వాలి అంటే ప్రతి ఒక్కరూ వారి దశ ఎప్పుడు, వారి పునాది ఎక్కడంటే బాల్యపు దశ. బాల్యమే బాగోలేకపోతే యవ్వనం చెడిపోతుంది. బాల్యమే బాగు లేకపోతే నిజంగా వారి యవ్వనం పతనమైపోతుంది. ఆ యవ్వన జీవితం బలంగా ఉండాలి అంటే, వారి యవ్వన జీవితం బాణముగా మారాలి అంటే, వారి యవ్వన జీవితం దేవునికి నచ్చే పిల్లలుగా మారాలి అంటే వారి పునాది ఎక్కడంటే బాల్యము. అందుకే పాత నిబంధనలో ప్రియులారా చెప్పి ముగించేస్తాం. ఇశ్రాయేలు వినము అన్నాడు దేవుడు. అబ్రహాము కొడుకు ఇస్సాకు అయితే, ఇస్సాకు కొడుకు యాకోబు అయితే, ఆ యాకోబుతో పరలోకమందున తండ్రి మాట్లాడుతున్న మాట ఇశ్రాయేలు వినము. వారి గర్భమును పుట్టిన పిల్లలు వినొచ్చు కదా, వారి గర్భమును పుట్టిన పిల్లలకు చెప్పొచ్చు కదా ఈ మాట. కానీ ఎవరు పిలిచాడు? పిల్లలను కనిన తండ్రిని, పిల్లలను కనిన తల్లిని పిలిచాడు దేవుడు. ఎందుకంటే పిల్లలు బాగుండాలంటే, పిల్లలు ఈరోజు నేటి బాలలే రేపటి బాణాలుగా తయారవ్వాలంటే ఎవరి చేతుల్లో తెలుసా? తల్లి తండ్రుల చేతుల్లో ఉంది. మరి ఆ తల్లిదండ్రులే బలహీనులుగా మారిపోతే, పాపులుగా మారిపోతే, శాపగ్రస్తులుగా మారిపోతే, దొంగలుగా మారిపోతే, నేరస్తులుగా మారిపోతే, నామకార్థ భక్తులుగా మారిపోతే, వేషధారులుగా మారిపోతే అక్కడ నష్టం ఎక్కడ జరుగుతుంది? వారి గర్భమును పుట్టిన పిల్లలు కూడా సేమ్ అదే వాతావరణంలో పెరుగుతారు. అదే ప్రభావం ఆ పిల్లల మీద కంపల్సరిగా పడుతుందండి. అయితే చాలా మంది తల్లిదండ్రులు ఏమనుకుంటారంటే, నా గర్భమును పుట్టిన పిల్లలు నాకంటే ప్రయోజకులు అవ్వాలి, వెరీ గుడ్, నాకంటే ఒక ఉన్నత స్థాయిలో ఉండాలి, నాకంటే మంచి భక్తులు ఎదగాలి, నాకంటే ఒక మంచి ఆత్మీయ స్థితిలో ఉండాలనుకుంటారు. వెరీ గుడ్, దేవుని స్తోత్రం, చాలా సంతోషం. అయితే వారు ఆత్మీయంగా ఉండాలంటే తల్లిదండ్రులు కూడా ఆత్మీయంగా ఉండాలి. తల్లిదండ్రులు ఆత్మీయంగా ఉండకపోతే, తల్లిదండ్రులు దేవుని సహవాసం దూరం అయిపోతే, తల్లిదండ్రులు దేవుని వాక్యను దూరం అయిపోతే, సువార్త ప్రకటించకపోతే, సత్య సంబంధమైన క్రియలు, వాక్య సంబంధమైన పనులు చేయకపోతే, వాస్తవాలను చెప్పే సేవకుల మీద, వాస్తవాలు చెప్పే ప్రిన్సిపల్స్ మీద తిరగబడేవారుగా మారిపోతే, మరి వారి గర్భమును పుట్టిన పిల్లలు కూడా ఎలా మారుతారో? సాడిస్టులుగా, అవునా, దొంగలుగా, అవునా, మావోయిస్టులుగా మారే అవకాశం ఉంది. సమాజంలో చూద్దాం. సమాజంలోకి వస్తే బోర్డు మంది ఉన్నారండి. సమాజం పక్కన పెట్టండి, సంఘాల్లో కూడా చాలా మంది ఉన్నారు. మరి మనమేం పోగలేకపోతే ఇలాంటి పల్లెటూరులోకి వచ్చి దేవుడి గురించి, ఆయన గొప్పతనం గురించి ఏం చెప్తాం మనం? మరి ఈరోజు ఒక తల్లి తండ్రి గర్భమున పుట్టిన పిల్లలు బాలులుగా ఉన్నవారు రానున్న రోజుల్లో, భవిష్యత్ కాలంలో దేవుని చేతిలో బలమైన బాణములుగా తయారవ్వాలి. అపవాది గుండెల్లో చొచ్చుకు వెళ్ళిపోవాలి. అపవాదిని చంపాలి, అపవాదిని సంహరించాలి. అలా సంహరించాలంటే, అపవాది ఆయుష్ను మనం ముగింపు చేయాలంటే ప్రియులారా ఎక్కడ తెలుసా? మెయిన్ పునాది బాల్యం. బాల్యం బాగుండాలంటే ఆ బాలులను సృష్టించిన, బాలులను పిల్లలను కనిన తల్లి తండ్రులు బాగుండాలి. అందుకే పిలిచాడు, ఇశ్రాయేలు వినుము. నీ దేవుడు యెహోవాను పూర్ణ హృదయముతో, పూర్ణ మనస్సుతో, పూర్ణ శక్తితో నువ్వు ప్రేమించు, నీ ప్రేమను పంచు. ఆ ప్రేమలో పూర్ణ హృదయం ఉండాలి, ఆ ప్రేమలో పూర్ణ మనస్సు ఉండాలి, ఆ ప్రేమలో పూర్ణ శక్తి ఉండాలి. పరిపూర్ణత, సంపూర్ణంగా దేవుని ప్రేమించే వారు ఉండాలి. తల్లి
తండ్రులు ఎప్పుడైతే దేవుని సంపూర్ణంగా ప్రేమిస్తారో, ఎప్పుడైతే దేవుని మాట సంపూర్ణంగా వింటారో, ఎప్పుడైతే దేవునికి సంపూర్ణంగా లోబడతారో, ఎప్పుడైతే దేవుని మాటకు విధేయులుగా మారుతారో, కంపల్సరిగా వారి గర్భమున పుట్టిన పిల్లలకు కూడా అదే సంపూర్ణ విధేయతను నేర్పించడానికి వీళ్ళకి ఒక మంచి అవకాశం ఉంటుంది. మనమే భ్రష్టులుగా మారిపోతే, భక్తులుగా మారకుండా భ్రష్టులుగా మారిపోతే మన పిల్లలు ఏంటి ఇంకా భయంకర నామకార్థ భ్రష్టులుగా మారిపోయే అవకాశం సమాజం. కనుక ప్రియులారా, ఈరోజు మరి స్కూల్లో పెట్టిన ఒక అద్భుతమైన ఒక ట్యాగ్ ఏంటంటే, లేదా ఒక టైటిల్ ఏంటంటే, నేటి బాలలే రేపటి పౌరులు. వారు నిజంగా మంచి పౌరులుగా ఉండాలంటే ఏంటి, శత్రువులు ప్రేమించే పౌరులుగా ఉండాలంటే, అంటే టీచర్స్ని, ప్రిన్సిపాల్స్ని గౌరవించే, హెడ్ మాస్టర్లు గౌరవించే పౌరులుగా ఉండాలంటే, సమాజానికి ఒక మంచి నీతిని చెప్పే పౌరులుగా ఉండాలనుకున్నట్లయితే అది ఎవరి చేతిలో ఉంది అంటే ఏంటి, వారికి విద్యాభ్యాసం నేర్పించిన గురువు చేతిలో ఉంది ప్రియులారా. అలాగే ఆత్మీయంగా మనం తీసుకుంటే నేటి బాలులే రేపటి బాణాలు అని ఆలోచిస్తే, రేపటి బాణాలుగా తయారవ్వాలంటే ఎవరి చేతిలో ఉంది తెలుసా? తల్లి తండ్రుల చేతిలో ఉంది. ప్లస్ దేవుని సేవకులు, బోధకులు, స్వార్థికులు, ఉపదేశకుల చేతుల్లోనే ఉంది. వీరే సరిగ్గా లేకపోతే, తల్లిదండ్రులు సరిగ్గా లేకపోతే వారే సరిగ్గా ఉంటారా చెప్పండి? ఇప్పుడు రెండు సమాజం చూడండి ఒకసారి. అలా వద్దు ప్రియుల. కనుక పరలోకమందున తండ్రి ఆయన చిత్తం అది కాదు, ఆయన ఇష్టం అది కాదు, ఆయన సంకల్పం అది కాదు. ఏంటి, నా గర్భమున పుట్టిన పిల్లలు ఒక్కొక్కరు కూడా బాణములుగా తయారవ్వాలి. ఏంటి, బాణములుగా తయారవ్వాలి, బాధ్యత కలిగిన వారుగా మారాలి, భక్తులుగా మారాలి. ఏంటి, నా కొరకు బ్రతకాలి, నా కొరకు చావాలి, చనిపోయి నా దగ్గరికి రావాలనేది పరలోకమందున దేవుని యొక్క సంకల్పం. ఆ సంకల్పాన్ని ఏంటి మనమే కాదు, మన గర్భమును పుట్టిన పిల్లలు కూడా నెరవేర్చే పనులు మనం అందరము కూడా ఉండాలని ఈ సమయాన్ని ఇచ్చిన అన్నకు మరొకసారి వందనాలు చెల్లిస్తూ ఈ సమయాన్ని అన్నకిస్తున్నాను.